여러분 잠깐 깜짝 공연 아니냐고 하셨는데 잠깐 야물로 가겠습니다. 생일이신 분 계셔가지고요. 빵빨을 한번 올려드리려고. 단골손님이셔가지고 오늘 인덕원에서 술을 드시고 계시다가 그것도 스시를 드시고 계시다가 번개로 넘어오셨대요. 무려 요즘 아시죠? 할증 택시 타고 오셨대요. 그래서 생일 축하하도록 하겠습니다. 양재동에 한우라서 더 맛있는 스테이크 여러분 네이버에 검색해보시면 한우라서 더 맛있는 스테이크라는 스테이크집이 있어요. 전문점 사장님이세요. 나중에 양재동 가실 일 있으시면 한우라서 더 맛있는 스테이크 검색하셔가지고 가셔서 클라비스 손님이에요. 이렇게 얘기하시면 아마 감자튀김이라도 주시지 않을까 싶습니다. 아까 성함을 들으니까 이선씨라고 하셨어요. 이선씨 몇 번째실까요? 실례가 안 된다면. 스물세 번째요. 아 스물세 번째? 마흔 네 번째. 사사사해지시고요. 팔곡년생이신가 봐요. 네, 여러분 제가 회계 격리 출신이라 계산이 엄청 빠릅니다. 네, 원숭이 뛰시죠? 네, 금방 이렇게 나옵니다. 여러분. 아무 연생이나 다 얘기하시면 금방 나옵니다. 우리 팔곡년생. 미선 사장님의 44번째 생일이시래요. 여러분 저희 지금 클라비스에 한 100분 계신데요. 한 3,000분 계신 큰 박수로 축하 한번 해주세요. 미선씨의 마흔 네 번째 생일을 축하합니다. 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 미선씨 생일을 축하합니다. 축하합니다 축하합니다 미선 씨 마음의 번째 예수를 그래도 젊은 남자가 축하하면 좋을 것 같아서 옆에 계신 오빠가 누나 생일 축하해 한번 해주세요 옆에 보시고 미선아 생일 축하해 이렇게 해주세요 우리 뒤에 더 젊은 오빠가 미선아 생일 축하해 한번 해주세요 뒤돌아보시고 축하합니다 축하합니다 미선 씨 생일을 축하합니다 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 미선 씨 마음의 번째 생일을 이번에는 우리 스테이크 직접 주방장 사장님께서 잠깐 일어나셔가지고 귀엽게 애교 댄스 한번 부려주세요 애교 있는 춤 한번 쳐주시고 여보 사랑해 생일 축하해 뽀뽀뽀 쩍쩍쩍 해주세요 뽀뽀뽀 쩍쩍쩍까지 해주세요 축하해요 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 미선 씨 마음의 번째 생일을 축하해요 축하해 주세요 축하드립니다 포토화에 남았어요? 안 남았어요? 그럼 그레이시가 생일 축하용 칸테일 하나 멋지게 너무 독하지 않은 걸로 아마 3차실 것 같은 생각이 2차는 아니실 것 같아요 3차실 것 같아가지고 우리 여기 생일 축하해주신 두 분께도 뭐 드릴까요? 이거 하나씩 드려봐라 이거 저희 브리치즈하고 또 어디 들어가지? 브리치즈에 들어가는 크래커인데요 영국 크래커예요 크리 크래커라고 남자분 두 분께 드리도록 하겠습니다 맛있게 드세요 가져가서 드셔도 됩니다 약간 에이스 붙어있는 맛인데 그래도 웹쿡 과자니까 맛있게 드십시오 생일 축하하고 한 번 더 전해 들고 내려갈게요 생일 축하하고 특별한 게 뭐 있을까요? 늘 전해드리는 축하곡 말고 경쾌한 곡으로 아주 옛날 생일 축하곡인데요 그냥 옛날 노래로 레트로 감성으로 전해 드려볼게요 바람과 뇌의 생일이라는 노래인데요 이 노래로 축하곡 전해 들고 내려갈게요 감사합니다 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 안녕하세요 안녕하세요 라바 scripture 방송용 내 세상의 첫 선을 보이고 바로 그날이 난다 조금씩은 기억이 나고 하얀 그 얼굴이 내 세상의 첫 선을 보이고 바로 그 모습이 난다 하늘은 맑았다 이만 구름 한 점 없돌아온다 나의 첫 흐름 속은 너무너무 헛돌아온다 하하 눈 속이 붉고 있는 하늘은 맑았다 내 세상의 첫 선을 보이고 바로 그날이 난다 하하 눈 속이 붉고 있는 하늘은 맑았다 하하 눈 속이 붉고 있는 하늘은 맑았다 응? 아 깡아였네 봉독내에 떠나갈 듯 부끌어져 치는 소리 내가 세상이 첫 손을 보며 하는 그 모습이란다 부르신 기억나는 하늘의 그 얼굴이 내가 세상이 첫 손을 보며 하는 그 모습이란다 하늘은 날 떠난다 구름 한 적은 떠난다 땅에 저 누른 소리를 너무너무 건너란다 하하 꽃 속에 꽃도 흘러리고 하늘은 날 떠난다 내 세상이 첫 손을 보며 내가 세상이 첫 손을 보며 하는 그 모습이란다 귀여운 미소니가 태어난다 하하 꽃을 보며 하는 그 모습이란다 하하 축하해 감사합니다. 즐거운 상대 주십시오